매일 기침, 가래 때문에 괴로우신가요? 불편하고 괴로운 그 순간에 증상을 바로 가라앉히는 방법이 있습니다. 안녕하세요. 상쾌한 의사 김성찬입니다. 나도 모르게 자꾸 나오는 잔기침, 오래된 만성기침, 계속 껴있는 가래 때문에 불편하신 분들 어떤 치료를 받게 될까요? 병원에서 항히스타민제 등 증상을 눌러주는 약도 먹어보고, 목에 좋다는 사탕도 먹어보고, 물도 마셔보고, 이렇게 여러 치료와 노력을 해보지만 잘 낫지 않는 분들이 저한테 오시는데요. 이런 증상 치료도 중요하지만 관리가 더욱 중요하다고 강조드리고 싶습니다. 치료와 관리를 병행하여 빠르게 좋아지신 환자분이 계시는데요. 기침 환자인데 병원에서 폐섬유화 진단을 받았다고 하셨습니다. 쉴 새 없이 기침하느라 힘들어하셨는데 기침이 너무 심한 데다 오래 하다 보니 옆구리와 가슴까지 아파하셨습니다. 병원에서 좋다는 온갖 치료를 다 하셨는데 치료가 안 되어서 너무 힘들다고 하셨습니다. 이분에게 보페고에놀을 처방해 드렸습니다. 증상이 심하셔서 하루에 4개, 5개씩 드시라고 했습니다. 처음 며칠간 오히려 가래양이 많아지면서 기침이 심해지는 것 같았습니다. 하지만 찐득했던 가래가 묽어지면서 색이 옅어졌습니다. 보페고에놀을 먹으면 염증이 치료되면서 이렇게 노랗고 찐득했던 가래가 묽어지면서 일시적으로 가래양이 많아질 수 있습니다. 결국에는 이런 묽은 가래도 다 없어지면서 기침이 멎는 경우가 많습니다. 이분도 이렇게 계속 드시고 나서 가래와 기침이 깨끗하게 없어졌습니다. 특히 이분들에게는 보페고에놀로 관리하시라고 강조드리고 싶은데요. 선생님, 교수님, 목사님, 안내원 등 말을 많이 하는 직업 또는 노래가 직업인 분들은 목 상태가 괜찮아져도 예방 차원에서 목을 쓰고 나서 하루 1회 복용하시라고 합니다. 노래를 한다는 건 성대 근육을 쓴다는 거고, 성대 근육을 많이 쓰면 열이 발생합니다. 이 열을 빨리 꺼줘야 성대가 손상되는 걸 막을 수 있습니다. 투수가 공을 던지고 쉬는 시간에 아이스팩으로 근육을 빨리 식혀주는 것과 유사합니다. 직업적으로 성대 많이 쓰는 분들은 말을 많이 한 후에 보페고에놀로 빨리 열을 식혀주라고 합니다. 이런 분들은 상태가 괜찮아져도 예방 차원에서 늘상 드시기도 합니다. 기침에 좋은 차에 대해 많이 물어보시는데요. 기침이 심하다면 평소에 맹문동차, 오미자차를 꾸준히 드셔보세요. 보페고에놀에도 맹문동과 오미자가 들어있는데 목이 건조하고 간질간질 거리면서 나는 기침에 효과가 좋습니다. 물론 보페고에놀을 드시는 게 효과가 더욱 좋습니다만 조금이나마 기침을 가라앉혀 줍니다. 기침을 상당히 오래 해서 목이 답답하고 괴로운 분들이 생각보다 많은데 이런 분들에게 도움이 되었으면 좋겠습니다. 오늘 영상이 도움이 되셨다면 구독, 좋아요, 알림 설정까지 부탁드립니다. 감사합니다.